여러분 안녕하세요, 칼라토스입니다. 오늘도 영상 찍네요. 너무 많이 찍네요. 저 오늘 아직 토요일입니다. 바뀌진 않았습니다. 날짜가. 오늘 해볼 영상은 여기 은색깔 드릴 보이죠? 은색깔 드릴을 찍을 겁니다. 저 완전 영상에 중독됐습니다. 멘토스는 그 버릇을 고쳐야 된다고 하지만 버릇 못 고칠 것 같습니다. 그럼 때려. 아! 멘토스 그만해! 아 뭐야? 그만할 때까지 때려야지. 여러분 물고 나가버렸네요. 죄송합니다. 아이 튕겼네요. 다시 들어갈게요. 여러분. 왜 이렇게 튕겨? 왜 이렇게 튕겨? 모르고 여기 안돼! 은색깔 드릴한다면서 딴 거래서 죄송합니다. 네네. 오늘 이거 하고 영상은 내일 찍겠습니다. 이건 계속 하고 오늘 2편도 찍을 겁니다. 이거. 너무 오래 걸려. 소리가 안 들리네요. 이 게임은. 소리가 안 납니다. 이 게임은. 레벨업. 레벨업 한 거 맞나 근데? 계속 땅을 파고 있습니다. 근데 2편 찍는다고 말했지만 안 찍을 수도 있습니다. 제 예상은 안 찍습니다. 한 표. 말 없어짐. 너무 오래 걸린다. 소리가 안 나서 재미가 없죠. 멘토스가 도와주네요. 멘토스 그만하세요. 저 혼자 할 수 있어요. 어차피 가만히 냅둬도 지어서 열심히 하는데. 니코니코닝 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 나 왜 얘 이것만 나오지? 일단은 오늘 영상은 여기까지요. 여러분 안녕. 제 예상은 2편 안 찍습니다. 2편은 안 찍을게요. 다른 게임도 2편 찍어야 되잖아요. 다른 게임은 2편 안 찍었는데 얘만 2편 찍으면 좀 이 게임만 재밌어 보이잖아요. 여러분 안녕. 맞다. 좋아요와 구독도 꾹 눌러주세요.